ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านจากแต๊แป๊บยานะ แต๊แป๊บยา อันน้อยๆ นี่แหละครับ แต่เป๋นแต๊แป๊บ แต๊แป๊บนะ แต่เปิ้นทำจากใบลานมาแล้วครับ มันบ่เหมือนอันผูกยาวๆ ของอันข้าว ใบลานธรรมะนะครับ แต่แต๊แป๊บยานี่เปิ้นจะเขียนเป๋นน้อยๆ นะ แต๊แป๊บยานะ มันก็เขียนจากใบลานนั่นแหละ หรือเป๋นอะหยังไม้อะก็บ่ฮู้เนาะ ว่ามันก็เอามาเขียน เปิ้นเขียนเป๋นอันเป๋นต๋ำฮายาสมัยอัน มันเกิดมาจากอันหลังจากอัน 24992 นะครับ หลังตี้จากอันเปิ้นอันสลักอันไว้ในหลักศิลาจารึกของอันเมืองน่านนะครับ หันก่อ มันเป๋นอันภาษาล้านนาของเฮา มันเก๊าเหง้ามันก็นับมาจากตรงนั้นนะครับ หันก่อ 2492 ถือว่ากำเนิดภาษาล้านนาก็แล้วกั๋นนะ ก็มันอาจจะเกิดกำเนิดมานั้นเป๋น 100 ปี๋ 50 ปี๋ 100 ปี๋ก็บ่ฮู้นะครับ แต่มันบ่มีหลักฐานนะ มันบ่มีหลักฐานตี้สมบูรณ์นะ ก็ตี้อ้างอิงได้อะ ว่า เอ๊ะ อ้างอย่างใดนะครับ ครับ มันมาเกิดอันสลักตี้เมืองน่านนะครับ ก็ มันก็มา ต่อมามันก็มาปะอันแต๊แป๊บยา อย่างว่านะ สมัยรุ่นแรกๆ มันก็เขียนอันภาษาล้านนาจาวบ้านของเฮาเนี่ย มันก็ มันบ่มีไม้เยาะไม้ขอจ๊าง ก็คือไม้เอกไม้โทน่ะ ก็คืออ่านไปต๋ามนั้นได้นะ ก็อ่านนั้น ก็อย่างว่า อัน อย่างภาษาไทยเปิ้นก็อย่างว่า ไม้เอกไม้โท ไม้ตรีไม้จัตวา เปิ้นเพิ่งมาครบเครื่องมาต๋อนสมัย ร.6 นี่บ่ได้นะครับ มันก็ปอๆ กั๋นนะครับ มา มันมีไหม โทษ เรื่องไม้ อันไม้วรรณยุกต์น่ะ ไม้เอกไม้โทไม้ตรีจัตวาภาษาไทยนะครับ ของเฮานี่มันเริ่มมีมา ไม้เยาะไม้ขอจ๊างอะ ก็คือไม้เอกไม้โทนะครับ เริ่มมามีเมื่อประมาณ 150 ปี๋ลงมาเนี่ยนะครับ หันก่อ เมื่อสมัยตี้อันฝรั่งมังค่านะครับ น่าจะเป๋นฝรั่งอังกฤษนะครับ เปิ้นมาก๊าไม้ตี้อันภาคเหนือของเฮาเนี่ย บริษัทบอร์เนียวนะครับ หันก่อ เปิ้นก็อัน เปิ้นก็อันนั้นเนาะ เปิ้นก็อัน เปิ้นฮ้องว่าตั้งโฮงพิมพ์ เปิ้นเฮียนภาษาล้านนาของเฮาล้านนา แล้วก็มันก็อย่างว่า เปิ้นก็ตั้งโฮงพิมพ์เนาะ ก็อันตั้งโฮงพิมพ์ก็พิมพ์ออกมาเป๋นภาษาล้านนาเนี่ย คาดว่ามันก็อย่างอัน มันเป๋นภาษาตี้อันเปิ้นจะต้องใจ๊ทำสัญญา อันเนี้ย หมู่นี้เนาะ ทำสัญญากับอันเจ้าเจียงใหม่เนาะ เจ้าเจียงใหม่ เพราะว่ามันมีก้าว่าต้นตอไม้สักนี่หรอก หันก่อ เปิ้นคิดเป๋นบาท 2 บาทนะครับ ต้นละบาท 2 บาทนะครับ หันก่อ ตอมันนะ เปิ้นเสียภาษีหื้ออัน ขายหื้อเจ้าหลวงเจียงใหม่แล้วก็ เพราะฉะนั้นเปิ้นก็ต้องมีสัญญา เปิ้นก็ทำเป๋นตั๋วหนังสืออักษรนะครับ หันก่อ มันก็มีอัน ก็อัน มันก็อันนี้เนาะ ก็อัน ก็ โทษทีนะ เนี่ย มาเอาไปก่อนหรอก เนี่ย อันนี้รุ่นนี้มันมีของตี้ฝรั่งเปิ้นพิมพ์ไว้นะ หันก่อ มีไม้เอกไม้โทเลยนะครับ ก็คือไม้เยาะนะครับ ไม้เยาะ ไม้เยาะ อันไม้ขอจ๊างนะมันจะเป๋นอันสองซัดนะครับ เอาไปดูนะ โทษที เดี๋ยวมาไล่หาเนาะ ไล่หา อย่าง หันก่อ ไม้ขอจ๊าง เนี่ย หันก่อ อย่างเขา กำว่าเข้าเนี่ย หันก่อ เปิ้นมีสองซัดเลยนะ สองซัด แม่เป๋น หันก่อ อันนี้คือลักษณะตี้มันพัฒนามานะ รุ่นประมาณฝรั่งมังค่านะ หันก่อ เปิ้นก็จะเริ่ม เรื่องมีไม้เอกไม้โทนั่นน่ะ ก็คือเปิ้นจะทำเป๋นอันอย่างเนี้ย กำว่าตั้งไหนมา เนี่ย ขยายหื้อดูหน่อยเนาะ โอเคเนาะ ชัดแล้วก็ยัง เนี่ย ตั้ง หันก่อ ตั้ง เออ ตั้ง ตั้ง หันก่อ ตั้ง หันก่อ เนี่ย มีสองสัตว์เนี่ย ไม้โทนะครับ หันก่อ โอเคนะครับ ก็อันยุคต้นๆ ของภาษาล้านนาก็ดูดิ โอเคนะครับ หันก่อ อันเนี้ยคือยุคต้นๆ ของภาษาล้านนา หันก่อ ตี้มันเป๋นเยียะ แต่มันก็อ่านยากหน่อยนะครับ เพราะว่ามันเป๋นอันเสวย ไก๋ เนี่ย พญา อย่างเนี้ย เนี่ย มันก็อ่านได้เป๋นบางกำเนี่ย อ่านก็อ่านอย่างอื่นก็แกะเอาหน่อยนะครับ หันก่อ แกะเอาหน่อย เออ เนี่ย ตั๋วละ ตั๋วกะ ตั๋ววะ ตั๋วตะ เนี่ย มันมีหมดนะครับ หันก่อ เพียงแต่ว่ามันสมัยรุ่นนั้นมันยังผสม เป๋นอันภาษาล้านนาผสมกับอันบาลีอยู่นะครับ หันก่อ เป๋นธรรมะ เป๋นอะหยังพ่อง เป๋นเหล้าของเจ้าพ่อง หยังพ่องนี่นะ ใค่มา มันก็เลยอ่านยากหน่อย แล้วก็มาเถิงอันนี่เนาะ ภาษาจาวบ้านเนี่ย หันก่อ อันภาษาอันนี้เนี่ย ตี้เปิ้นเอามาเป๋นตำฮายาน่ะ เนี่ย วันนี้เฮาจะอันเนี่ย วันนี้เฮาจะมาเถิงอันนี่เนาะ ตั๋วเนี้ย ตั๋วเนี้ย บรรทัดตี้ห้าเนี่ย หันก่อ เนี่ย วันนี้เฮาจะมาเถิงบรรทัดตี้ห้าเนี่ยนะครับ วันนี้เฮาไปต่อนะครับ วันนี้มันบ่มีอันรุ่นนี้มันบ่มีไม้เอกไม้โท ก็คือไม้เยาะไม้ขอจ๊างนะครับ หันก่อ ก็จะต้องอ่านไปต๋ามบริบทนะครับ ก็คือกำตี้เป๋นอักษรสูงนะครับ กำอักษรสูง อย่างเช่น ตั๋วกะเป๋นอักษรสูง อย่างเงี้ยนะ ตั๋วตะ ตั๋วขะ เนี่ย ตั๋วสะ เนี่ย เป๋นอักษรสูงเนี่ยก็อ่านได้สามเสียงนะครับ ก็คือ เสียงจัตวา เสียงเอก เสียงอัน เสียงโทเมืองนะครับ โทเมืองนี่มันเป๋นเสียงของไตยวนนะครับ ในไตลื้อกับไตยองเปิ้นบ่มีนะครับ เสียงไทยโทเมืองเนี่ย มันบ่มีนะครับ ก็อักษรต่ำนะครับ อักษรต่ำก็อย่างเช่น ตั๋วจะ ตั๋วตะ เนี่ย ตั๋วตะ ตั๋วจะ ตั๋วทะ เนี่ย อย่างเงี้ย เนี่ย อันนี้เป๋นอักษรต่ำเนี่ยก็ผันได้สามเสียงนะครับ ผันได้เสียงสามัญ เสียงโทไทย แล้วก็เสียงตรีนะครับ มาเป๋นมา ก็มันก็จะต้องไปอัน มันบ่มีไม้ขอจ๊างเหมือนอันนั้นเนี่ย รุ่นนั้น 150 ปี๋แล้ว ฝรั่งมาเข้าเปิ้น เปิ้นอันนั้นมาแล้วครับ ว่าครับ วันนี้เฮาลองไปอ่านนะครับ วันนี้ไปอ่าน เริ่มนะครับ บรรทัดตี้ห้านะครับ วันนี้ เนี่ย วันนึ่งเนี่ย มา เฮามาอ่านแล้วกัน มา ตั๋วนี้นะครับ เออ เดี๋ยว เนี่ย ผิดทางเทคนิคไปหน่อย เอาละ ได้แล้ว เอาเนี่ย ตั๋ววะ เออ หันก่อ ไม้ผัด หังนะ ตั๋ววะนี่เป๋นอักษรต่ำเนาะ อ่านว่าวัน อ่านว่าวัน เสียงโทไทย อ่านว่าวัน เออ เสียงตรี เอาไว้ก่อน อันนี้เหรอ อันนี้ตั๋วนะ ก็เป๋นอักษรต่ำแหมละ ไม้กือ หันก่อ สมัยนั้นไม้กึ ไม้กือ เปิ้นใจ๊ร่วมกั๋นนะครับ หันก่อ แม้กระทั่งอันเนี้ย เนี่ย หันก่อ ไม้กึ ไม้กืออะ เปิ้นใจ๊ร่วมกั๋นนะ ก็คือไม้กึ ไม้กือนะ ก็เปิ้นอันเดียวนะ เปิ้นบ่ถือละ หันก่อ สมัยนั้นนะ ต้นๆ นะ ยุคต้นๆ หันก่อ สะกดด้วยตั๋วงะ เนี่ย หันก่อ จะอ่านว่านึ่ง นึ่ง นึ่ง ได้สามเสียงนะครับ นึ่ง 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 หันก่อ เอาละ วันนึ่ง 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 เอาไหม วัน วัน วันนึ่ง วัน เนี่ยมัน อ่านหื้อมันเป๋นได้ความนะครับ วัน บ่มี วัน เออ ก็บ่มี ในภาษามีแต่ก็วันนะครับ นึ่ง วันนึ่ง นึ่ง นึ่งมี แต่นึ่ง เออ นึ่งก็บ่ได้อยู่ อ่ะ นึ่ง อ่านหื้อมันได้ก็คือวันนึ่งนะ วันนึ่ง อันนี้หันก่อ อ่านหื้อมันได้ อ่านหื้อมันได้อันความหมายอะ โอเคนะ วันนึ่งนะครับ อันนี้เหรอ อันนี้นะ ตั๋วตะละโฮง ตะละโฮง อากัญย้อน ตั๋วงะ นี่ ตั๋วงะ สะกดด้วยตั๋วงะ ก็คือ ตั๋วตะละโฮงเนี่ย เปิ้นอ่านเป๋นตั๋วทะมาตั้งสมัยต้นๆ แล้ว บ่ใจ้ต๋องนะครับ ต๋อง หันก่อ ตั๋วตะละโฮงนี่เปิ้นอ่านเป๋นตั๋วทะนะครับ ตั๋วทะ เอาเหมือนกับตั๋วทะเนาะ ใส่นี่ก็อ่านว่าถอง ทอง ท่อง วันนึ่งท่อง หันก่อ วันนึ่งเทาะทอง วันนึ่งทอง เออ เนี่ย อันนี้ไอ้วันนึ่งทองเนี่ย อันนี้ได้ความกว่านะ วันนึ่งทองน่ะ ก็วันนึ่งทองก็ทองหมายว่าอันซ้ำแถมสักหน่อยนะ เออ ทองน่ะ เนี่ย เปิ้นฮ้องว่าซ้ำสักหน่อยนะ อย่างกิ๋นเหล้ามาเมา เออ เจ๊ามาทองสักเป๊กเนี่ย เปิ้นว่าเติมเข้าไปสักหน่อยเนี่ย ทองเนี่ย ก็เปิ้นฮ้องว่าทอง เอาละ วันนึ่งทองนะ ก็มาอ่านได้แล้วนะครับ วันนึ่งทอง นี่ ไม่ใช่อ่านวันนึ่งทองนะ วันนึ่งทอง อันนี้นะ อันนี้เนาะ อันนี้อัน โทษที อันนี้มันฮับก่อนนะ หันไม้ก๋า ไม้ซัดอยู่ข้างบนเนี่ย หันก่อ อันนี้หัวอย่างอี้มันจะเป๋นอะหยังไปได้ หันก่อ มันก็ มันถ้าจะเป๋นตั๋วปะนั่นแหละครับ เออ ตั๋วปะไม้ก๋า หันก่อ ตั๋วปะไม้ก๋า แล้วก็มีไม้ซัดอยู่ข้างบน หันก่อ ท่านจะอ่านว่าปา ป้า ป้า อีกอะ บ่ได้ ป้า ป้า อีกอะ มันบ่ใจ้ ตั๋วอันไม้ซัดนี่มันคือไม้กั๊กครับ ไม้ซัดนี่มันคือไม้กั๊กครับ เออ มันแตนตั๋วกะ สะกดอยู่ตังลุ่มนี่ เออ อันต้องอ่านเป๋นออกเป๋นเสียงโทไทย ปาก ปากนะฮะ หันก่อ ถ้าเป๋นตั๋วปะแล้วครับ ปะอักษรสูง อ่านว่าปาก หันก่อ โอเคนะครับ หันก่อ ปากเสียง อ่านเสียงเอก หันก่อ ถ้ามีตั๋วปะเป๋นอักษรต่ำ อ่านว่าปาก เสียงโทไทย นี่ โทปกติน่ะ โทไทยอะ นะ เอาละ อ่านมั่มเหรอ วันนึ่งถองปาก ถองปากก็คือถอนปากเดียวน่ะ ถอง ก็เอายกมาซดแถวปากเดียวน่ะ วันนึ่งถองปาก เอาละ ได้แล้วนะ เอาละ เอาละ ปากอันนี้เหรอ เออ อันนี้ตั๋วสะ ไม้เกี่ย ไม้เก๋ ไม้ แล้วมันมีไม้ซัดอยู่ข้างบน อันเนี้ย เนี่ย กำเนี่ยตี้เขาว่าอัน มันเข้าใจ๋ผิดว่ารุ่นหลังๆ มาเข้าใจ๋ผิดกั๋นนะครับ หันก่อ ไม้เกี่ยนะ สระเอียนะ อันสระเอียไม้เกี่ย อันนี้ นี่นะ มันตี๋ความหมายได้สองแบบนะครับ บางคนก็อัน เออ อันอย่างอี้เนาะ เออ อย่างสมมุติว่าเป๋นไม้เกี่ยอย่างอี้เนาะ หันก่อ อะเกี่ย เปิ้นใส่ไม้ซัดนี่มัน นี่ เหมือนกับไอ้ นี่ เหมือนกับไม้ซัดอื่นๆ ทั่วไปเนี่ย มันมีหลายหน้าตี้แล้วครับ ทำให้เป๋นไม้กั๊ก ทำหน้าตี้เป๋นไม้ผัด ในกรณีนี้เปิ้นตี๋ว่าเป๋น ทำหน้าตี้เป๋นไม้กำกับเสียง ว่าอันตั๋วสะนี่อ่านได้อัน อ่านได้สามเสียง เออ ก็คือตั๋ว อันเสียงจัตวา เสียงเอก แล้วก็เสียงโทเมือง โทไทยนะ เออ โทเมือง โทยวนน่ะ โทยวน ไทยวนน่ะ หันก่อ อ่านว่าเสีย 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 เสีย หันก่อ มันเป๋น หันก่อ มา แต่อย่างว่า อัน เข้าใจ๋ผิดก่อนเนาะ สมมุติว่าอัน ฝ่ายตะวันออกเนาะ กับล้านนาฝ่ายตะวันออก ตังแป้ ตังน่าน ตังลำปางปู้นน่ะ เปิ้นอย่าอัน ไอ้ไม้เกี่ยเนี่ย เปิ้นถือว่าอันนี้เป๋นประกอบไม้เกี่ยนะ เวลาเสียกับเมียเป๋นอะหยังพวกนี้เปิ้นใส่นะครับ แต่ของเจียงใหม่เปิ้นถือว่า อ๋อ อันนี้มันเป๋นไม้กำกับเสียงมาตั้งแต่โบราณ เปิ้นบ่ใส่กั๋นเน่อ อันนี้นะ เสีย อย่างกำว่าเสียเมีย อย่างนั้นอะ เปิ้นบ่มีไม้ซัดนะครับ เออ อันนี้เป๋นเบาของเจียงใหม่นะครับ หันก่อ แต่มันเข้าใจ๋อย่างใหญ่ มันก็สุดแล้วแต่อันมันมุขเขาปะทะกั๋นมาแล้วครับ มันก็เลยอันเข้าใจ๋ผิดกั๋นมาเรื่อยๆ นะครับ ในความคิดของผมนะครับ ไม้ซัดตั๋วนี้มันคือไม้อันกำกับเสียงนะครับ หันก่อ เปิ้นกำกับเสียงว่า คืออันกำว่าเสียเนี่ย อ่าน กำว่าอันเนี้ย ไม้เนี่ย หื้ออ่านได้สามเสียง มีกำดับอย่าง หื้อมีสามเสียงก็คือไม้ เสียงจัตวา เสียงเอก และเสียงโทเมือง หันก่อ เสีย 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 โอเคนะครับ อ่านว่าเสีย เสีย เสีย เนี่ย เสีย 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 อันนี้เหรอ อันนี้ตั๋วคะ ไม้เกี๋ยละ เมื่อมันเป๋นไม้เกี๋ยละ มันมีสะกดด้วยตั๋ววะ หันก่อ เปิ้นบอกว่าหื้อตัดไม้เก๋ออก นี่ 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 มันมีมาตั้งแต่โบราณนะ อ่านบอก ก็อ่านได้สามเสียง ตั๋วคะกับตั๋วสะเนี่ยเป๋นอักษรสูงเหมือนกั๋น อ่านว่าเขียว จัตวา อ่านว่าเขียว เสียงเอกนี่ก็อ่านว่าเขี้ยว เสียงโทเมือง โทไทย โทเมือง โทไตยวน โทยวน โทเมืองนะครับ โทเมือง อ่านเขียว อ่านว่าหยัง เสียเขียว เสียเขียว เสียเขี้ยว ต้านฮู้จักว่าเขี้ยว บ่ใจ้เขี้ยวฟันนี่นะ เปิ้นเอามะนาว เอาน้ำยาน่ะ เอาต๋ำอะหยังนะ ยาเรื่อยๆ แล้ว ปก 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 ใส่น้ำแล้วก็ เปิ้นบอกเอามาตั้งไฟน่ะ กลไฟแล้วก็กลไปเรื่อยๆ นะ เปิ้นฮ้องว่าเคี่ยว เนี่ย เคี่ยว เคี่ยวหื้อมันแห้ง เคี่ยวก็ต้มไปเรื่อยๆ ก็กลไปเรื่อยๆ น่ะ เปิ้นฮ้องว่าเคี่ยว เสียเคี่ยวเนี่ยนะ เคี่ยวน้ำ เนี่ยนะ นำ อันนี้อ่านเนาะ อ่านว่าเสียเขี้ยวนะ ก็เสียเขี้ยว แล้วก็อันนี้เนาะ เนี่ย อันนี้บอกไปแต่ว่าละ นำ น้ำ นำ นำ น้ำ นำ อ่านแต่เปิ้นออกไปเสียงนามนะครับ นำ น้ำ นำ หันก่อ ไม้ซัดนี่ก็ทำหน้าตี้เป๋น บ่ใจ้ไม้ขอจ๊างนะครับ ทำหน้าตี้เป๋นไม้เหมือนนี่ มันก็กลับเสียงนะครับ คืออ่านได้สามเสียงก็คือ อันสามัญแล้วก็นำ มาเสียงโท น้ำ น้ำ หันก่อ สามเสียงนะ อันนี้อันอักษรสูงนี่ได้สามเสียงก็ เขียว เขียว เขี้ยว อันนี้นำ น้ำ นำ หันก่อ สามัญ โท โทไทย แล้วก็เสียงตรี มัน เนี่ย อักษรสูงกับสามต๋ามเปิ้นแบ่งกั๋นจะอี้แล้วอะ เสียเขี้ยวนำ เสียเขี้ยวนำ เสียเขี้ยวน้ำ น้ำ เขี้ยวน้ำ เอากี้น้ำ เอาเสียเขี้ยวน้ำ น้ำหยัง เอาละ ต่อไปนี่ เริ่ม น้ำหยัง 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 อันนี้ นี่ หันก่อ อันนี้ตี๋ว่าเป๋น มันตั๋วดะ หันก่อ อันอาจจะตี๋เป๋นเลข 3 ก็ได้นะ หันก่อ อันนี้ตั๋วกะ อาจจะตี๋เป๋นเลข 8 ก็ได้นะ ก็เป๋น หันก่อ เขี้ยวน้ำสาม น้ำสาม เอาแปด เอ๊ะ มันสามเอาแปดนี่มันเป๋นจะได แต่ว่ามาเฮาตี๋ว่าอันเนี้ยเป๋นดะเนี่ย มันเป๋นตั๋วดะเนาะ เนี่ย ตี๋ว่าเป๋นตั๋วดะก็คืออัน มันย่อมาจากกำว่าดอกนะ น้ำดอก น้ำดอก เอา เอาหยังเนี่ย เอาแปด เอาหยัง ตั๋วนี้อาจจะเป๋นตั๋วย่อก็ได้ หันก่อ เอากอง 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 เอาค้าง มันเป๋นได้ เอาหลายอย่างเลย เอากอง เอากอง หันก่อ เอากอง น้ำดอกเอามากอง กองนะครับ เอา อันนี้อุอานะ เอาละ เอากอง กองไว้ ไว้ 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 หันก่อ เนี่ย ไว้ หันก่อ ไม้ซัด หันก่อ เดี๋ยว โทษที โทษที อันนี้ไม้ซัดนะครับ บ่ใจ้ไม้ขอจ๊างหมด โทษที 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 ไว้ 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 หันก่อ อ่านว่าไว้ ไว้ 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 เสียงสามัญ ไว้ เสียงโท ไว้ เสียงตรี หันก่อ น้ำดอกเอากองไว้นะครับ น้ำดอกเอากองไว้ หรือน้ำสามเอาแปดไว้ มันอย่างใด น้ำสามเอาแปดไว้ เอ๊ะ แปดว่ามัน น้ำดอกเอากองไว้ อันใด อันใดมันจะดีครับ ผมว่าเอาน้ำดอกเอากองไว้ กองไว้ เอากองไว้หยัง กองไว้ หันก่อ อันนี้อ่านว่าก๋อน อ่านว่าก่อน อ่านว่าก้อน กองไว้ก่อน เอากองไว้ก่อนนะ หันก่อ กองไว้ก่อนนะ กองไว้ก่อน แล้วก็ อันนี้มันตรง กองไว้ก่อน อันนี้ นี่ อันนี้หยัง ไม้ไก๋ ตั๋วกะ อ่านว่าไก๋ อ่านว่าไก่ อ่านว่าไก่ กองไว้ก่อน ไก๋ กองไว้ก่อนไก้ กองไว้ก่อนไก้ เออ ก่อนไก้ เออ เอา เนี่ยมันน่าจะเป๋นไก้ละ ไก้ อันนี้อันบก หันก่อ บก ไก้บกเนี่ย ก็บกก็มันแห้งน่ะ ไก้บกก็คือ เอากองไว้ก่อน ไก้มันจะงวดแห้งน่ะ เออ ไก้มันน่ะ หันก่อ เวลาเคี่ยวยาน่ะ หันก่อ ไก้แห้ง ไก้มันจะบกละ ไก้มันจะบก ไก้มันจะแห้งน่ะ เออ หันก่อ ไก้บกนะ ไก้บก เอา อันนี้เอาแน่นอนละ เอา เอาหยัง อันนี้มันตั๋วตะนะ ไม้เก๋ก็ไม้แก่ก็หมดนะ เอาแต่ เอาเต เอาหยังหัว อันนี้ยอมนะ ยอม มัน เพราะว่าอันนี้มันใจ้นะครับ อันนี้มันห่างดะตั๋วบนปู๊นนะครับ หันก่อ เนี่ย ตั๋วบนตี้ว่าตะวาเนี่ยมันเป๋นแดดนะครับ แดด อันนี้มันใจ้นะครับ อันนี้ อันตี้ย้อยมันเนี่ยมันเป๋นข้างบนมัน เออ อันนี้เอาไว้ก่อน เอาหยังหัวนะครับ โอเค อันนี้เหรอ ต่อไป ต่อไปตั๋วนี้นะครับ ตั๋วกะ หันก่อ ไม้ก๋ง ตั๋วนะ อ่านว่า ก๋น ก๋น ก้น เอาไว้ก่อน ก๋น ก๋น ก้น ก๋น ก้นนะครับ ก้น ก๋น ก้น อ่านได้สามเสียงแล้ว อันนี้เหรอ เออ อันนี้บ่ใจ้ไม้ขอจ๊างเน่อ โทษที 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 ไม้ซัด ไม้ซัดครับ ไม้ซัดเหมือนกับไว้ตะกี้น่ะ ก็ไม้ซัดนี่จะทำหน้าตี้เป๋นหื้ออ่านได้สามเสียง ก็คือไม้ อ่านว่าไม้ อ่านว่าไม้ ได้สามเสียง หันก่อ ไม้ ไม้ ไม้นะครับ หันก่อ ก้นไม้ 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 เออ ก้นไม้ เออ หันก่อ จะเอาหยัง เออ เอาละ เอาไว้ก่อน ไว้ก่อน อันนี้นะ อันไม้ ตั๋วขาไม้กี่ หันก่อ มันบ่มีสักอย่างละ ตั๋วขาไม้กี่ ก็อ่านว่าสามเสียงนะครับ อ่านว่าขี อ่านว่าขี้ อ่านว่าขี้ อันนี้ต้านอย่าอ่าน ต้องไปอ่านอย่างใดแล้ว อันเนี้ย เออ เอาอ่านหื้อมันได้เรื่องอะ อันโกน โกนไม้ ไม้ขี่ มันได้เรื่องอะ โกนไม้ขี้ ไม้ขี่ ไม้ขี่ อันเนี้ยต้องอ่านหื้อได้นะ ก็คือ อ่านหื้อมันได้เนาะ โกนนะก็ โกนไม้ขี้ เออ ก็บ่ใจ้โกนไม้ขี้ ใช่ไหม อันโกนไม้ขี้ เออ ไม้ อันนี้ไม้ขี้ละ ไม้ขี้อย่างมัว ไม้ขี้นะก็ไม้ขี้ อันนี้เหรอ เออ มันโกนบ่ได้นะ ก็โกนนะ ก็โกนไม้ขี้ เออ เนี่ย ไอ้โกนเนี่ย ต้านฮู้จักว่าโกนเนี่ย มันเป๋นจะใดครับ เนี่ย โกนไม้ขี้นะ โกนน่ะ เปิ้นฮ้องว่าโกนน่ะ หันก่อ ก็ต้านไปป่าไปหยัง ต้านหันไอ้ตั๋วตี้อัน เวลาต้นไม้นะครับ ต้นไม้มันจะมี มันจะมีฮอยอันหมู่สัตว์ หมู่หยัง อันหยังมัวตี้มันเป๋นฮูเข้าไปอะ ในต้นไม้น่ะ ในต้นไม้น่ะ เป๋นฮู เออ เป๋นฮูไปอยู่ แล้วก็นกไปนอนไปหยังอยู่ในนั้น ต้นไม้ใหญ่น่ะ เปิ้นฮ้องว่าโกนนั่นน่ะ โกน เปิ้นฮ้องว่าโกน เออ เอาละ โกนไม้ขี้นะครับ โกนไม้ขี้ เนี่ย ต่อไปก็ว่าขี้อะหยังมัวนะ ขี้เหล็ก ขี้อะหยังก็มัวเน่อ เอาละ ละ ละ เอาอ่านแค่นี้ก็พอนะครับ เอาละ อ่าน วันนี้เฮามากอยแล้ว อันตี้เฮาจะอันปริวรรตหื้อมันเป๋นอันภาษาอันอู้ฮู้เรื่องนะครับ เออ เป๋นภาษาอัน เป๋นภาษาอันปริวรรตล้านนาแบบตี้สาม ต๋ามสำเนียงของอันไตยวนนะครับ ไตยวน ไตยวนอันเจียงใหม่นะครับ หันก่อ หันก่อ เนี่ย อ่านแล้วนะ อ่าน วัน วันนึ่ง วันนึ่ง เนี่ย บ่ใจ้วันนึ่งนะ วันนึ่ง หันก่อ ไม้กึ ไม้กือนี่เปิ้น เฮามาบูรณะเปิ้นหน่อยก็คือเป๋นไม้กึนะครับ สมัยเนี่ย หันก่อ เออ อันไม้กึ ไม้กือ เปิ้นใจ๊ร่วมกั๋นมาตั้งแต่โบราณแล้วนะครับ เออ แต่อย่าไปว่าเปิ้นนะครับ วันนึ่งถอง วันนึ่งถองปาก วันนึ่งถอง นึ่งปากนั่นน่ะ ปากเดียวน่ะ วันนึ่งถองปากเสีย เออ เคี่ยวนะครับ เคี่ยวน้ำ อันเสียนี่น่าจะ อันประโยคตังหน้าพุ้นละ เคี่ยวน้ำดอกนะครับ อันนี้เคี่ยวน้ำดอกนี่ใจ้ประโยคเดียวกั๋น เคี่ยวน้ำดอก เอากองไว้นะ กองไว้ เอากองไว้ก่อน บก ก่อนบกอะ ก่อนบกก็คือก่อนแห้งน่ะ ก่อนมันแห้งอะ มันแห้งแล้วมันจะเป๋นดินเป๋นอะหยัง มันบกอะ คือว่ามันฮ้องบก เออ หันก่อ เอานะครับ ก่อน ไว้ก่อนบก เอานะครับ เอา เอา เออ เอาหยังบ่ฮู้นะ เอาเต เอาเต เอาแต่ เอาแต่ อันนี้ยอมนะ ตั๋วนี้มันไม่มีตั๋วตะตั๋วเดียว ไม้หยังบ่ฮู้เนาะ อันนี้ อันนี้ให้หมดประโยคละ อันนี้ตั๋วนี้เนาะ อันตั๋วนี้ไป อันเนี้ย โก๋นนะครับ อันเนี้ย โก๋น โก๋นไม้ขี้ โก๋นไม้ขี้เหล็ก โก๋นไม้ขี้เหล็กออกมา โก๋นไม้มันก็คืออันเนี้ย อันต้นไม้ใหญ่ๆ นะครับ มันจะมีอันฮอยฮูเข้าไป อันเป๋นอะหยังก็บ่ฮู้อะ เป๋นอะหยังต๋ายก็บ่ฮู้อะ เป๋นฮูเข้าไปนั่นน่ะ เออ เป๋นฮู ฮูเข้าไป เป๋นนก เป๋นหนู เป๋นอะหยังเข้าไปอยู่ตวยนั่นน่ะ เออ นั่นน่ะ เปิ้นฮ้องว่าโก๋น โก๋นไม้ขี้นะครับ เอาละ เอา อันบรรทัดนี้ก็อ่านได้แค่นี้นะครับ ต่ออันวันพูกเฮาก็จะมาต่อเดิมนะครับ วันนี้เอาแค่นี้ก่อนนะครับ ขอหื้อต้านไปฝึกนะครับ ใผมีอัน ใผมีแต๊แป๊บยานะครับ หรือได้จากตี้ไหนก็จ้างมา ก็ต้านก็หัดอ่านเอาคนเดียวนะครับ เออ หลักง่ายๆ ก็คือ อันอักษรสูง ตั๋วกะ ตั๋วขะ ตั๋วสะ ตั๋วผะ อันเสียงจัตวาเนี่ยนะครับ อักษรสูงนะครับ หันก่อ ก็หื้อผันได้สามเสียงนะครับ อันนี้อู้เถิงสำเนียงของตายวนนะครับ คนเมืองเจียงใหม่ หันก่อ อันเสียงจัตวานะครับ เสียงเอก แล้วก็เสียงโทเมืองนะครับ โทเมือง แล้วก็อัน ถ้าเป๋นอักษรต่ำนะครับ อย่างเช่นตั๋วนะ ตั๋ววะ อันเนี้ย มันวะ นะ คะ ปะ อะหยังพวกนี้นะ อันนี้ผันได้สามเสียงเหมือนกั๋น ก็คือเสียงสามัญนะครับ เออ แล้วก็เสียงโทไทย เสียงโทไทย โทปกตินะ แล้วก็เสียงตรีนั่นแหละ แบ่งกั๋นเป๋นสองเผิก สองเสียง สำหรับตั๋วดะ ตั๋วบะ ตั๋วอะ ตั๋วยะเนี่ย อันนี้เป๋นอักษรก๋างนะครับ ก็บางครั้งก็จะทำหน้าตี้เป๋นอักษรสูง บางที บางครั้งก็ทำหน้าตี้เป๋นอักษรต่ำ มันก็ยังว่าผันได้หลายเสียงนะครับ ไปต๋ามบริบทน่ะ หันก่อ ต้านก็ไปฝึกเอาคนเดียวนะครับ เอาละ เอาละ แต่ยังว่านะ อักษร ถ้าสมมุติว่า กะ คะ อันนี้เปิ้นอัน ถ้าเป๋นไตลื้อไตยองเปิ้นออกเป๋นกะนะครับ เป๋นคะนะครับ เป๋นกะ เป๋นคะ เออ เปิ้นบอกว่าเป๋นอักษรสูง แล้วมันหันก่อ ก๋านก๋ำหนดอักษรสูง อักษรต่ำนี่น่าจะเป๋นพวกไตลื้อนะครับ จาวไตลื้อไตยองเปิ้นก๋ำหนดมาก่อนนะครับ เออ ไตลื้อ เออ เพราะว่าภาษานี่ผมคาดว่ามันจะมาจากของไตลื้อนะครับ แล้วอันจาวไตยวนเอามาใจ๊ทีหลังนะครับ เออ โอเคนะครับ อันถ้าเป๋นอักษรสูง อันอักษรต่ำของอันไตยวนนะครับ อย่างเช่น ตั๋วกะ แม่มันสับกั๋นนะครับ ตั๋วกะกับตั๋วงะ หันก่อ ตั๋วกะงะ หันก่อ กะงะ หันก่อ เปิ้นออกเป๋นเสียงอัน เปิ้นออกเป๋นเสียงโทนะครับ เป๋นเสียงโทไทยอะ โทไทยอะ เป๋นกะนี่ก็เป๋นก้านะครับ ก้านะครับ งะนี่ก็เป๋นง่า ง่านะครับ ง่า แหม มันลดลงมานะครับ หันก่อ มัน เพราะว่าอัน เปิ้นตั๋วกะนี่เปิ้นออกเป๋นตั๋วก้าแล้วครับ หันก่อ แล้วก็ตั๋วกะเปิ้นออกเป๋นตั๋วก้า หันก่อ มันเป๋นอย่างนั้น ก็มันก็สับสนกั๋นไปหน่อยนะครับ เออ ก็ แต่เวลาเขียนเหมือนกั๋นนะครับ แต่มันอ่านบ่ออกเหมือนกั๋นนะครับ ขอต้านไปหัดอ่านเอานะครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้ก่อนนะครับ